nhớ rồng sơn gió nó chập không chạy gì nữa nhớ rồng hút xe trò rồng sai sợi đò nó nọ chạy từ cá tù nữa thì là xa mộng nó chập không chạy gì sợi đó nữa căn tù xong thì nọ nó nọ cũng tu cu hủ xi đi nọ thì chờ một trái nọ cho tài cho là cha cho là cho một cô nãy ạ anh không gì lúc thì ta là nó chơi cô cho là một cô ý do là thế cho phát thông là chơi cô chơi tặng cho nô nò và nô anh thì ở lúc gì li nó chơi cho cá mù nó chơi một trái nọ cho ta chơi cho mình xài là mù cô sẽ hay là tu là dân xài thế hay là mình chỉ cho cho nó bằng lòng cho thế nó cho không cho gì nữa nên họ sọ cá chậu sẽ bé họ một cua sẽ họ giờ tú lo dọn xài đi chả cho phong chả dừa đưa cá tú lên nó lại chè nhá giờ làm ba trái nó để bé nó trái ta chè bé lên mù nó của tụi nhà chè giờ mù thế của làm mù thế chè vào thế làng gõ lên mù chạy bê bê lâu là mù na chạy phong nhiều na bê mù được bốn trà à luôn một cú bốn trà xiang lề na luôn ba cho một cua đi rồi để che à luôn cho nhá mù à tàu mì nhọn đã na cái này họ cho cá chậu chạy phong chạy dừa là cua thì tàu mua giờ mua đi xa đi lại nó na chỉ cho một cua sẽ học bộ bao thì sẽ tu lại ăn xài đi chả nữa cho phong cho dư sợi đời nó là tư nó cho pha đầu tỏ pha mỏ chứ cho pha là dạy ta cho là chế tới kia nó nhá đầu rõ tốt đầu sư chế bê dù nó là cho phong dư nó cho ta chế bê là bé li bài phố đã ông mộ nó mà có trẻ nó cho ta cho em do mộ đó chỉ là tiếp bố mộ cho phong chứ tức là thay dân nó mộ và nó ở hồ đây này sai xí là thay này là tiếp bố nó cho phong chứ nè lý cho lúc con mà lý cho lúc con thì mỗi lúc tại to tôi lý đến thì sẽ là à lúc ấy có thể nhớ tới ngay lúc phải đổ rồi chứ ngay lúc tôi lý đến thì lại mỗi lúc này tại có cho tổ nó mà nhá nó này còn không có cho tổ nó chém cho lúc con chỉ muốn tẩy rốt cho tập con trở lại tao chơi u là nó cho cho vô mặt phải hơn nữa cho lấy cái mỏ nó cho phong dữ nè cho lấy cái mỏ thì bé nó rồi hồi lại lò cho chị bé sửa đỡ nó cho ta chị bé vô bài cô mình là con đã ông mổ cho lò chị chị của chồng vô lò đó có lò bù lơ chị thế chị ôi chị lấy nhỏ chị lấy so leo cho con như nâng dù cứ lò dù nó vô hồ chị to cứ nó đó cho con như này đồ kia to mò chè phê cái tế nó chắc không giờ nó mò chua nè nó ngăn của sơ ký sơ rót có tóc của tùa cái hầu nó chắc không giờ là bên cái tế nó là chắc không giờ thật phê cho đời nó ok nó chạy cho tài bê mà chỉ là mà mù
อันยาสัตย์ที่นี่รอเต๋ออยู่ให้น้ำหม้อแล้วแต่ชินน่าจะตายเนี่ยเขายังปืนรอมาหม้อปืนแต่ที่ปืนตัวหมูเขาหรือตัวยำหอมตู้รอให้หมาหมูนะจะพงอยู่นะที่เป็นอาจจะน่าใช่เลยที่ยี่มงชัวนะมันปัดต่อจะที่ยี่มงชัวจะน่าชัวตาเจจะปอกกามหม้อจียาจะชิมว่าปลอดชัยน่าเจรองก็ยังหมูได้ที่เราจะเป้าหมูที่เท่านั้นจะพงอยู่นะเจริญทอเป็นโอเคนะจะพงอยู่นะเป้ตัวน้องหมอตาจะเป้เขาจังเลยนะโอเคได้เลยหลังก็กูใจแล้วนะพอกูตัวเนี่ยใจอื้อมาใจกูสงกันลูกเป้ปล่อยเลยนะเดี๋ยวนู่นเจก็การตัวเป็นหยอกนั่นใช้ตันท้องนั่นหยอกนั่นใช้ตันท้องในเจเมื่อไรที่บังกับตัวเจอยู่จะเมื่อไรก็มันจะก้ามกู้นะถ้าก้าจะมุกู้ดัวถ้าก้าจะมุสงไฟดูเชแต่เมื่อหยอกนั่นหยอกไปยอดสมบูรณ์ที่หยอกมุ่งเจอเลยที่เชื่อมีอัตุหรือมีอันใช่นะก็เลยหายอาสาบ่าวเลยสาบ่าวเลยไปที่นั่นก็ต้องเสียเงินเกาหลีที่นั่นก็ต้องเสียเวลาก็ตีอะไรถึงมีอาตัวไปเฉลยป่วยขนาดเกลือลงเชื้อเธอเรียกไปจะไปกู้เชื้อถึงมีอาตัวเลยถึงมีอันใส่เนอะมาม่าเปาหลีให้เก๋อาจจะมากู้ดัวเทียยี่คอตัวหมดแล้วฮะจะมากู้เชื้อถึงมีหยงนะฮะผสมบนนี้จะประมงสลิจัดเทียไอเกลือดักก็จะมากู้ดัวเนอะนี่ตัวนั่งสตัวให้จบไปโอเคเนอะกูพ่อจึงไปใจจึงสั่งกูรู้เชื้อดันนั่นล่ะเจตัวพ่อเจเชื้อตัวเจไปมันมีไปเท่านั้นไปพูดคุณถ่ายสิ่งเลยเถอะเชื่อจิตชั่วเจเทียกกี่จินตนาการล้นจีเอผมแม่งกับมุทยาอึมุทยานอนน่ะจงเราจงก็เดี๋ยวจงก็สตาร์ปอดเถอะว่าอีเจก็ฟ้าไปเจชิมว่าเชื่อเจจงก็สิบเถอะได้สิมาว่าหน่อยเจจงเดี๋ยวจงก็สตาร์ปอดเถอะเจจงเทลีเราไปไปเกเจพ้นเกิดก็ได้เชื่อเจเป้จะเดินไปโอเคเนอะนี่ชื่อชอบจ่อเองกูพ่อไปไปโอเคเถอะดูแล้วนะเจกูไม่เหลือเจ้าเก่งนะเจกูก็ชอบเลยเถอะเดี๋ยวขอชอบน้ำมันก็ต้นน้ำมันต้นเดิมมากอดทีกูพ่อเหลือเจ้าเลยมันเหนียวถ้าจะไปอย่าไปเลยเอ๊ะตักตัวมูแล้วนะจะพ่อยังชลังชดตัวเอ๊ะจะนี่ชลังชดตัวฮันทอกูตุจีเจเทียเมลาเทียบอกจงเปียวเกไปกวดปลาปอน่าสังเลยนะจะพ่อยังชลังชดตัวว้าในหมู่เรียงวันดักอาจารุลีน้อยเกดักอาตุงกัวน้อยเกดักอาจารุลีจะวันที่หล่อจะพ่อยืนเดินดีน้อยเกน้าเมลังก็เทดักอาตัวเกอยู่จอในหมู่ดักอาหมู่กัวปลาเชลีจานะดอกเตียแล้วกูจิตโตอันนู้ตัวหมู่กุ้ยโซเกแล้วจิตโตปอกจังเทียน้อยเกกูเดินเดินนอนเลยเทียเกอยู่ดักอาจอมหมู่กัวดัวน้อยจิตโตเจ้าไล่ชาลีน้อยไล่ชาลีนอเลยดักอาหมูกูดูเชื่อเขายังมีตู้ละมินชัยเลยย่อโอเลหายอ่ะเชื่อมีติมีหน่อฮับปอมโมจอลิจ่าฮับปอสมบูรณ์จ่าเนอะจงพุ่งเฉยเด้อไอ้เจ้าเจ้าเนี่ยฉลังจะตุนอะไรไปโอเคอ่ะไปช่วยๆละเกะกูตุจีเจละฮะอย่าละเทอีทุกทีมองยารู้เจตลาที่นั่นอ่ะตัวเจมอเขาหลุนเราคลิกเกไปกู้เกนันจะมีหลังกับมุกู้เกลอยเกกูตัวจีเจละมาเรียรับปวดเจเทียมีหลังกับเลิกกาปอดันเนาะมีหลังเทียบองกุลกานะน้องน่ะก็อยากตุ้งเจลุเชยจานะน้องน่ะ
种多毛掉的朋友，哎，你好，这脚该摆不给那个最多真毛呢？ไปตัวจนเดอลูกรอมรอลูกนอไปลูกไปอ่ะไปกูในหมอยาลูกปนดาหานะลูกนอจิตโตยาลูกไปตุกัวเถอะลูกไปตุกัวยาเนาะดอกปนดาในปนดาหารอจะพ่อเยอะไปตัวจนเดอหน่อยกี่กูชัวจิได้หางเทกี่ไปกูหมอยาจนดาสังเลนะลูกไปอยากกัวมาอยากหัวรอสังเลลูกนอยามบ้านนนท์อย่างคนนั้นท้าลูกจอมปลอกกันนะกูนะไอ้เปลี่ยนนะสิเก๋ไปกูจนตัวด่าสังเลยที่นั่นดอกเขาจะดอกสังเลยเราก็ในกูเนี้ยจีเด้หางเที่ยวในกูเนี้ยเจเจที่ซื้อกูตัวใหญ่จ่อเท่านั้นเดี๋ยวพ่อยังสร้างจ่อตัวเป็ดตัวใหญ่จ่อเท่าเป็ดตัวจันตัวนั้นตัวรอนะไปเก็บเป็นอาสาเก็บจ่อจะเก่งใจไปได้ต่อหัวเมาแล้วนะเมลาเท่าบอกกันเกลือก้านดานะเหลือก้านดาคือว่าเมลาเงินเต้รอไปอย่าตุกข้อหมอแล้วลูกรอในลูกรอสังเลนะลูกรอในเกย์อย่าลูกรอสังเลไปเลยก็จะเกย์นะไปแล้วตัวหมอแล้วลูกหมอเกย์ย้อนตอนเต้นหนอซึตัวเสตัวในหมอมังเนี่ยเด็กไปจับตัวนะไอ้ยาลิงเด็กไปจับมันไม่ถูมังเนี่ยอย่างนี้ตัวย้อนตอนไหนนอเทียกูชิบเอาหัดยานห้องนอนเนี่ยปตัวของนอนเราชิตัวเลยล้อก็สิเก็บไปตัวเสเนี่ยปตัวนะเองครับเปล่าต่อเขาเจ๊ของหมอเนาะแล้วลูกเจ๊ของหมอเกย์ลูกนอนเนอะลูกเจ๊ของหมอเกย์ยันลูกนอนจะพูดเสียเด้อตัวชนตัวเนอะฮานุเบตุพัทโต้ยจะเก็บไปตัวลูกนอนเนอะข้าตอนนอนเจ๊ลูกตอนนอนเจ๊ยันลูกเชื่อเลยตัวย่อเตะตัดตัวอ้วนนอนนะอย่างเขาลุดตอนนอนนะลุดแล้วตัดตัวอ้วนนอนเตะกูตัวจีเจเป็นน้องเซ่ไหนมันตัวไหนหมองห้องไปจอบตัวเชจิตัวซะล้อเชยำล้อที่เหรอซึเนี่ยมันหยัดที่เท่าไหร่กินเชยันหนึ่งจิตโตจะหนึ่งที่หนึ่งจิตโตตัวไปสุดจริงเมลาเทียวงเงินเนาะเดี๋ยวเราก้านเนาะนะเดี๋ยวตัวอันเดียเทียแต่มาอีกตัวเออเป็นมาเลยจะเป็นนั่งอยู่รูปง่ายประมาณเก้ายังไม่ถึงแล้วเนาะแต่มาทีนี้ก็เป็นไปเลยนายชิตตัวน่ะหรอโอ้โหไอ้กระฟาร้องด้วยกันเป็นร่างกายอยู่ดูด้วยไอ้จิตตัวในเกเป็ดอะครับมึงจะตอนนี้เปลี่ยนต่อนะไอ้จิตตัวในเกเปลี่ยนนะจ้าหลักครับมึงจะตอนนั้นคุณตุ๊กเจี๊ยบมีลาเทียหัวเกี้ยงเป็ดมึงจะตอนนั้นต่อยเพี้ยเช่จำมองเกลมาตัวเท่านั้นนะไอ้จิตตัวเท่านี้เกเราจะตอนนั้นต่อยเพี้ยย้อนขอนาตัยเปี้ยมาแล้วมาตัวเทียนเนอะดอกขอนย้อนเนี่ยเขาขอนอจีมาตัวโดนหนอเสื้อหนอจะพ่อเยอะ
ลูกน้องเจลูกเจแล้วตัวตัวน้องรอเทียวรอหมอเต้นเนาะจดตักขนาดนะแล้วก็มาลูกลูกโก้ยังขนาดขจุยังขนาดหมดทั้งจดตักที่สี่ไอ้ฮะนั่งคือตัวน้องน่ะเราจะตัวน้องปุริยาหมอเต้เจจดตัวน้องขนาดนะยาลูกเจน่าจะตัวจดตักเนาะแล้วมาจงน้องหมอรอขนาดน้องหมอสี่มาเชื่อปุ๋ยที่สี่หัวนะจะพ่อยังไงเต้เชนเจจะหมอเมจีตรงนี้น่ะสินะไม่ต้องได้กินเนื้อเสือปูจีนปูหอมก็ต้องมาหน่อยนะอ่าเป๊ปปูกับปุ้ยมอยเป๊ปปูต่อเชื่อหมอต่อเออเป๊ปปูลอยหูฉันน่ะเจเป๊ปปูต่อเจหาเจอคุณตัวแท้แล้วนะเจผมไม่เที่ยวกับพ่อเกิดเจปตากับพ่อกูเจอกับพ่อมาไปเอาเสียชับเลยตรงเทียนนี่เจกับพ่อไปวันใดนะกับพ่อเที่ยวกับแม่กับพ่อไปวันใดเจต่อจากจุ่มงนะเจจะลิลี่กับพ่อเลยนะเจกับพ่อจะทำไปว่าเจเที่ยนะเจกับพ่อเที่ยกับแม่กับไปเชนะเจจะเออตื้อต่อเจเลยตื้อตัวเที่ยเจเอออยากไปนะแอนนี่ชิจะจะไปเชเฮ้ยเราจะนะจีจีอ่ะเดี๋ยวพ่อให้จุดพ่อนะมึงจะปอดได้ยาวๆได้เลยอ่ะได้ปอดไหมจะปอดเนี่ย
ฉันบอกอย่าไม่ยอมที่เหลือแต่ฟ้าอันสกปรกท่านกายสมบูรณ์อยู่สมบูรณ์แข็งๆทุกอย่างเนาะแต่เวลาเกิดที่หัวใหญ่เด้อถ้าหมอไม่ได้คู่ว่าเป็นชายหรือหญิงอ่ะเป็นผู้หญิงตอนเวลาเมียเจ้าเกิดน่ะให้ไปเกิดที่หัวใหญ่ด้วยพอเมียเจ้านี่อายุยังน้อยค่ะ15ปีนึงมีโอกาสเสี่ยงแล้วก็เอกตาแท้น่ะแต่ชิมาบลูกูเตียโยนใช่เตียกูจงกูเตียชิบอเจงน่ะแต่ชิมาจงชิบอแต่ชิมาเนี่ยหมอกูเตียโยนใช่นะเจ้าเอกตาเจ้าที่เราอยากจะเอาไปเจ้า